আর ফাঁচখান দিন ফর তোর আঁর বিয়ে। তোরে যে আঁই বউ হিসাবে ফাইয়ুম, বাসর ঘরত ফাইয়ুম, ইন আসলে আঁত্তুন যে কি আনন্দ লাগের, ইন আঁই তোরে বুঝাইত ন ফারির। 5 দিন ফর আঁরার বিয়া, আঁরাত্তুন আর চুরি গরি দেহা গরন ন ফরিবো। আঁত্তুন সবচাইতে ইয়ান বেশি ভালা লাগের দে। আগে তো ডরত থাকিতাম, হনিক্কা দেখি ফেলার, চাচা দেখি ফেলার, চাচতো ভাই দেখি ফেলার, প্রতিবেশী দেখি ফেলার, এহন আর এই ডর নাই। এই চ, বিয়ার ফরে কিন্তু আঁই তোঁয়ারে হমপক্ষে 3-4 মাস রুমত্তুন বাইরে ন দিম। এমনকি দরজা জানালা ফইয্যন্ত ন খুইল্লুম। আঁরা বাসর ঘরত কি কি গইজ্জুম, ইন আঁর মনত ফইল্লে। ও মারে মা। শুধু শুধু বাসর ঘর। ফাহিম, ইবা নে তোর জামাই? ওরে, তোর জামাই তো এত বড় সুন্দর নাই, আলো গুলার না আনি। হেই, আঁর জামাই সুন্দর নাই, আঁর জামাই সুন্দর আছে। ইন তোরে হইবাল্লাই ডাকি, ইকাই, ইকাই, তুই এডে কি? তুই ঘরর মধ্যে হাজ কর্ম ন গরি, এডে কি? তোর বিয়া ঠিক অইয়ে দে, বিয়ার ফরে তো আঁই তোর জামাই ন দেখি। তুই গরি হারলে বাবার ঘরত যে, তোত্তু আঁরে কেন লাগে দে? হ্যাঁ? এই কেন লাগে দে? ফন্নির ফুয়া, হনো কি আত্তা ফাত্তা ছাড়া ফুয়া আবার আরো তুই গরি ব্যবহার গরিত দেখি, ফালতুর ফুয়া, ফালতু উড়া। কি যোগ্যতা আছে তো তোর, তুই আরো তুই গরি ব্যবহার গরস যে? হ্যাঁ? মানুষরে সম্মান দিত ন ফারস, তোরে ন শিখাই। ফাহিম, তুই এইল্লা গরি কা হতা হস আঁর লই? তোর নান ফন্নির ফন্নি আঁই কেনগরি ব্যবহার গইত্তাম, হ্যাঁ? তুই আঁরে চিনস নে? এনে হুব আর ছোড়ের গালর বারোটা গিয়া গরি ফেলাইম। তোর সমস্যা কি? তুই সব সময় ট ট ট ট কেলা গরস যে? তোর হাম কেডা এরা আরো সই ধর নে? জুতা দি বাইজ্জে এর গালর বারান্দা টারান্দা ফাড়ি দিয়ুম। বিয়াদফর বাইচ্চা, বিয়াদফ পুত্তুল। মাথা তো গরম গরি দিয়ে বেন্না ফজর তুড়িয়ে। আচ্ছা ফাহিম, ইবা কি তোর ভাই নে? তুইও আরেক ফলাইও। এইল্লা, এইল্লা, এইল্লা টুট্টুনান গর আঁর ভাই অইতারে? না। আঁর ঘরর চঅর ফুয়া, আরো হাম গরে দে। চঅর ফুয়া, তোর লগে তুই তুই ব্যবহার গরের? আরে, ইতার শিক্ষা নাই তো, ইতার মা বাফে শিক্ষা ন দে, বুইজ্জো নে? শিক্ষা, হতটুকু শিক্ষার অভাব অইলে মানুষ আঁর লই তুই গরি হতা হয়। ইয়ান লই জুতা দি বাইজ্জে দিছে, সেইদিন দেহো চোখে। তুই আরো হইতো, আঁই তুই ন দিতাম। গাছর মধ্যে তেতো ইন বেগিন কালা গিয়ে গই। তেতো ইন ফালান ফরিবো, আর রইদ্দে ইচ্ছে দিয়ে রে। কিরে ওডা? এডে বই গিয়া রইয়ো, ঘরত কাজ কাম নাই নে? মানে কেন শরীর ভালা ন লাগের, এতর লাগি বসি দে। শরীর ভালা ন লাগলে হাজ কাম গরা ফরিবো তো, এক্কা হাম গর। তেঁতুই গাছ ইবাত উডিয়েরে, এডে যা তেঁতুই আছে, বেগিন বস্তায় বস্তায় ভরি ফেলা। ঘরর হাজ কর্ম বেগিন ফেলাইয়েরে, ঘরর বেডশিট টেডশিট পর্দা টর্দা, হদিক্কিন আদুইয়া আছে। ইতি ইন ফেলাইয়েরে, আঁর ফিছে ফিছে দুঁরার, আঁর ফিছে ফিছে, আঁর ফিছে ফিছে। আহা, আবার ইতারে কেন গরর? ইতারে কেন গইত্তাম, ইতারে আঁই সালাম গইত্তাম, এন হদ্দে না তুই। তোঁয়ার সমস্যা কি? ইতারে প্রশ্ন দি দিয়ে তুই মাথার উদ্দি কিল্লাই তুলি ফেলাইয়ো দে? আর মাথাত ন তুলিত, ইতারে তেঁতুই গাছত তুলি দিয়ে, তেঁতুই বেগিন ফাইট্টো, বুঝছস না? তোর বিয়ার ফরে, তোর ওর ওরে তেঁতুইর আচার গরি ফাটাইয়ুম। আরে ওর ওরে তেঁতুইর আচার গরি ন ফাটাইয়েরে, এক্কান প্রশ্নর উত্তর দও। এই এলাকার মধ্যে যদি হনিকে বিপদ আপদে ফরে, বুদ্ধি লইবাল্লা তোঁয়ার হাছে আইয়ে। হ্যাঁ। ইয়ান তো শিওর। হয়। তো তুঁই হন বুদ্ধিতে ইতারে এডে ঘরর মধ্যে রাইক্কো দে? তোঁয়ার কি উপকার আইয়ের দিতে, হ্যাঁ? ইতে এই ছোট লোক, হনো জন্ম ঠিক নাই যোগ্য মানুষ। আঁর ঘরত থাকে দে ইয়ান আঁর প্রেস্টিজত বাজে ইয়ান তুই জানো না? এই, ইয়ান ন কইস। ইতে তোর ভাই ন অয় নে? আব্বা, হবরদার, আজিয়া হইয়ো হইয়ো। আর হনোদিন যদি ইতারে আঁর ভাইয়র তুলনা গরো, তইলে বউত, বউত হবরদার অইবো। ইতে কিয়র আঁর ভাই দে? ইতে আঁর ভাই অইবার যোগ্যতা রাখে নে? ইতে হন জাগা যাইয়েরে কেনগরি হতা হইবো? এই কমন সেন্স তো ইতাত্তু নাই। না, না, কিয়া? ইতাত্তে ইজ্জত সম্মান আছে। ইতে মানুষরে হতাবার্তা হতে এক্কানা ইজ্জত রাখি হতা হয়। ইজ্জত রাখি হতা হয় দে। হয়। ইতে আজিয়া কি গইজ্জে জানো নে? আঁরে বেইজ্জত গরি দিয়ে। আঁর জামাইর লই এরে আঁই হতা হর, এরে বুড়ো গরি যায় এরে হতা। ফাহিম, ইবা তোর জামাই নে? এই, তুই গরি হারে হতা হইছ, আঁর জামাইর সামনে? আঁর জামাইর সামনে কি গরি হতা হইছ তুই? হায়, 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 এন কিয়া গরো? আঁই তো তোরে সারা জীবন তুই তাই গরি হই আছি। তো তুই মানুষ দেখি জানো তুই তাই গরি হতা হবি না? এনকা গরি জানো না? ইতে আরো কি হইয়ে জানো না? হ্যাঁ। ইতে আঁর জামাইরে হদ্দে, ইবা বেডা, বেডা সুন্দর নাই। আলুগুলা না গো, আঁর জামাইরে আলুগুলা ডাকে না? আলুগুলা ডাকে আঁর জামাইরে, আঁর জামাইরে আলুগুলা কি? হ্যাঁ, এন কিয়া গরর? দিছে, ইন কিল্লাই ডাকে দে? না, তুই জামাইরে আঁই হঠাৎ গরি দেখি তো, আঁত্তু সুন্দর ন লাগে তো। এই, তোত্তু সুন্দর লাগা ফরিবো, তোর নান ছোট লোক, তোত্তু সুন্দর লাগা ফরিবো। তুই বিয়া হনে গরিবো, আঁই নে নাকি তুই? হনে গরিবো, হ, তুই হ, আগে হ, বিয়া হনে গরিবো? আচ্ছা, ঠিক আছে, আর ন হই। আর ন হইয়ুম নয়, আর ন থাকিবি দে আঁর ঘরত। আব্বা, সাফ সাফ হতা। ইতে যেন আজিয়ার ফর তো আর চোখর সামনে ন আইয়ে, আর তাছাড়া ইতে যেন আঁর ঘরত ন থাকে। অ মা, তুই যেন আঁর মাইয়া, ইতে তো আঁর ফুয়া। হ, খবরদার আব্বা, অসম্ভব। ইতে হনোদিন আঁর ভাই অই ন ফারে। ইতে কিয়র ভাই অইয়ে দে? এইল্লা এইল্লা দেইখতে, এইল্লা চুল হাডা না গরু উগ্গা, আঁর কিয়র ভাই অইয়ে দে? ইতে আঁর ভাই অইবো দে ইয়ান আঁই জানিলে আঁই তোঁয়ার ফেডত ন অইতাম। আব্বা, ইতে আঁর ফালক ভাই, ইয়ান তুই ফরানে যাবা গই। বারবার ইতারে আঁর ভাই, আঁর ভাই কিল্লা গর দে? ইতারে আঁরা ফাল্লি দে। ইতে রাস্তাত, ইতে যারগো ফোয়া ফালাই গিয়ে, আঁরা রাস্তাত্তু তুলি আনিয়েরে ফাল্লি দে। অদি, এই সব কথা তোর মুখদি শোভা ন ফায়। এই তোর মুখদি শোভা ন ফায়। ছোড অইয়েরে তুই বড়র মতো হতাবার্তা ন হইস। আঁই ইতার বেড়াত অইলে বড়র মতো হতাবার্তা হইয়ুম। ইয়ানে কি হইতো চার? আচ্ছা দেখ, এইবারর মতো মাফ গরি দে। আর ইদ্রিস, এক্কানা সুন্দর সান্দর গরি আর চলিবি, সুন্দর সান্দর গরি হতা হবি। আঁর মাইয়া বিয়া দিয়ুম দে নয় নে। আব্বা, হার হতা হদ্দে, হনে সুন্দর গরি চলতে ইতে? তার মানে ইতে আঁর ঘরত থাকিবো? অসম্ভব। ইতে আঁর ঘরত থাকিলে আঁই ফাঁসি হাইয়ুম। ইতার লই আল্লাহর জীবনত এক ঘরত থাকা ন অইবো। ও মা। আম্মা, আঁই যাই গই বাজি। আঁই এনো এডে তো খুব অবহেলিত অইরুম। অ বাজি, আঁর মাইয়ার হতা কিছু মনে ন গরিস। তুই কয়েকখান দিন এক্কানা যাগই নি, কয়েকখান দিন ফরে আবার মাইয়ার বিয়ার ফরে তুই আবার আবি, তোরে আঁই রাইক্কুম, তোরে আঁই বড় গরি না কোলো ফিডে গরি আর। কিন্তু আম্মা, আঁই যাইয়ুম হডে, থাইক্কুম হডে, আঁত্তু তো হনো মিক্কে জাগা নাই। আঁর জাগা তো ইয়ানই আছিল, আঁর ঘর বাড়ি ইয়ানই আছিল। থাইবার মতো তো আঁই কিয়ারে ন চিনি। আর তাছাড়া আম্মা, ফাহিমরে আঁই হত ফালি তুলি নিজে কোলত লইয়েরে বড় গইজ্জি আজিয়া। ফাহিমে আঁরে হদিন হতা হইলো? কেন গইত্তাম আ ফুত? এক আতত কোপ মাইল্লে এই আতত ফরে, এই আতত কোপ মাইল্লে এই আতত ফরে। আঁই কি গইত্তাম চাই হঅ না। আঁরে এক্কান উফায় দেহাই দে তো। ঠিক আছে আম্মা, আঁই যাই গই, তোঁয়ারা ভালা থাইক্কো। আঁই চোগে ফথ দেইক্কে দেইক্কে। তইলে তো যাইতো। তুই যর দে গো মানে আঁর এক্কান হইলজা তো যায় ছিঁড়িয়েরে যার গই। না আম্মা, ঠিক আছে, আঁই তোঁয়ারে বাফর মতোই দেইখতাম, এহন আর কি গইজ্জুম। আল্লাহ বলি যেহেতু তোঁয়ার ঘরত অশান্তি অর, আঁই এডে থাকি আর কি গইজ্জুম। যাই গই, ভালা থাইক্কো। তুই যেডে থাবি, আঁই তোরে আবার লই আইস্যুম আঁর মাইয়ার বিয়ার ফরে। ভালা থাইস। কিরে ইদ্রিস, তুই কে এডে রাসির মিত বই রইলি? হ্যাঁ? কি অইয়ে তোত্তে? ও মারে মা, হাম গইত্তে গইত্তে বেডা রন অই গিয়ে। তুই ফদ্দা? হ্যাঁ। আঁরে এক্কা তোর ফোঁয়ারে হামত লইত ফারিবি নি? তুই আঁরে কি হদ্দে? তুই ওরে জমিদারর ফোয়া, তোরে কিল্লা হামত লন ফরের দে আঁত্তু দোদি? না বদ্দা, কি জমিদারর ফোয়া? বিষয় অইলদে, আঁই ঘরত্তুন আই গিয়ি গই, বুইজ্জো না? আঁই আর ঘরত আর হনোদিন ন যাইয়ুম। এহন আঁত্তুন তো হনো হাজ কাম গরা ফরিবো। আর আঁত্তুন থাইবারও হনো মিক্কে জাগা নাই। আঁত্তু তুই বাদে আসলে আঁত্তুন ফরিচিত কিয়া নাই। তুই আঁরে এক্কা হাম দে। তোর ওডা, তুই আঁর লই মস্কারি গরদ্দে না, আঁই ফত্তিদিন মস্কারি গরস গরস, ইন এক্কানা সার, আজিয়া মস্কারি আঁত্তে কেন আনকমন আনকমন লাগের। তোরে যদি আঁই হাম দি, তোর মা যদি হইত ফারে, বাজি আঁরা তোঁয়ার, আঁই তোর মারে বউত ডরাই বাজি। না, আম্মা কিছু ন হইবো। আম্মা নিজেই তো আঁরে ঘরত্তুন বাইর গরি দিয়ে। কি? আসলে আম্মার দোষও হনো কিছু নাই, ইন অইলদে আঁর কোয়ালর দোষ। যাই হোক, কোয়ালত আল্লায়ে যা লেখে, ইন তো অইবো। তুই আঁরে এক্কা হাম দে ভাই, আঁত্তুন আসলে হনিক্কা যাইবার মতো জাগা নাই তো। আসলে ইদ্রিস, তুই আঁই যেদ্দুর জানি, তুই এডে আড়ালর ঘরর দুলালর মতো গরি বড় অইয়স, হ্যাঁ, তুই এই ফরিশ্রম হাজ ইন ফাইত্যি ন রে ভাই, ভাই তুই আঁরে মাফ গর, আঁত্তে বউত ডর লার, আঁই তোরে হাজ কাম দিত ফাইত্তাম ন, তুই ঘরত যা গই এক্কানা, গোস্সা গইজ্জস দে তুই কি ঘরত যা গই না? না, আঁই এডে যদি ঘরত যাই, আঁল্লা বলি বিরাট এক্কান সমস্যা অই যাইবো। আঁই চাইলেও ঘরত যাই ন ফাইজ্জুম, তুই হইলেও আঁই ঘরত যাই ন ফাইজ্জুম। এতল্লাই আঁই তো হনোদিন ন আইয়ি তোর হাঁছে। আজি আইস্যি দে, আঁই বাইধ্য অই আইস্যি দে। আচ্ছা, বাইধ্য অই আইস্যস ঠিক আছে, কিন্তু আঁই যে হাম ইন গরি দেহর, ইন ফরিশ্রমর হাজ, ইন আঁই লারি দে, আঁর গা চুলকদ্দে চুলকন। ইন আঁই ফাইজ্জুম, ইন আঁই এডে গরি তো, ঘরত গরি তো মাঝে মাঝে ধানর হাম। আজিয়া ন ধানর হাম আছে, হালিয়া থাইবো দে মেডি হোবানর হাম, মানে আরেক কঠিন হাম, মেডি হোবানি এন হাম ন বাজি। আঁই বেগ্গিন গরিত ফাইজ্জুম ভাই। মানুষ ফরিস্থিতির শিকার অইলে বেগ্গিন গরিত ফারে। তুই এক্কানা গরি আঁরে এক্কা হামর ব্যবস্থা গরি দে, আর আঁরে এক্কিনি গরি তোর ফোঁয়ারে রাখিস। আসলে আঁই তোরে হামর ব্যবস্থা গইত্তাম, এহন ইন তো আঁর নিজস্ব হনো হাম ন, আঁইও তো হামলা খাডি দি। এহন মালিক ছাড়া আঁই তোরে কেনে হাম দিয়ুম? তুই মালিকরে হবি দেরি। আচ্ছা ঠিক আছে, তুই এনে আঁর আতে ফাশে থাক, হাম আঁর লয় যেদ্দুর ফারস গর, আঁই মালিক আইলে হইয়ুম, বেতন যা দে লইস। মানে হালিয়েত্তুন নতুন হামত যাইয়ুম তো, এডে আঁই হই রাইক্কুম। আচ্ছা ঠিক আছে ভাই, তোর লাই দোয়া গইজ্জুম, মনত্তু দোয়া গইজ্জুম। তুই রাতিও কি আঁর লয় থন ফরিবো ন? হ্যাঁ, তুই তার যাইবার জাগা নাই, তুই আঁরে এক্কানা জাগা দিস। আচ্ছা ঠিক আছে, থাইত ফারিবি আঁর লয় এনে। সমস্যা নাই, এনে ভালা অইয়ে, দুনোজনে রাঁধি বাইড়ি হাইয়ুম দেরি। চল, হামত আত লাগাত অইলে, এরে ওই কেনা বাছি বুছি এরে, এই ঠিক গরি, আরে মাইসা দেইক্কস না কেনা ফুট্টি। চাইস এক্কানা, খিয়াল গরি এরে ফা দিস। ইয়া গরু দিয়েরে উড়ান ফরিবো দে, এতল্লা এক্কানা ধৈর্য গরি রাহন ফরেদ্দে। অজে, ন হাঁদিস। আজিয়া অইলদে তোর সবচেয়ে বেশি আনন্দর দিন। আজিয়া তুই অউরর বাড়িত যর। আব্বা, আঁই অনরে ফালাই কেনগরি থাইক্কুম আব্বা? মা, সারা জীবন মাইয়া কি বাফর বাড়িত থাকে না? মাইয়া অইয়েরে জন্মগ্রহণ গইজ্জস যেত্তে, তোত্তু তো একদিন না একদিন জামাইর বাড়িত যন ফরিবো। আব্বা। আঁই চাইয়ুম যে তুই আঁর একমাত্র বড় মাইয়া, তুই বড় মাইয়া, তুই যদি সুখ থাহস, শান্তিতে থাহস, তাইলে অইবো যে আঁর বেগ্গিন শান্তি, সুখ, বেগ্গিন। আর ও বাবাজি। জি। এই মাইয়া অইলদে আঁর বড় আদরর মাইয়া। ইবারে ছাড়া আঁর এক বিন্দু ন চলে। কিন্তু আঁই তো বাফ। আর ইবা তো মাইয়া হিসাবে জন্মগ্রহণ গইজ্জে। মাইয়াত্তু একদিন না একদিন জামাইর ঘরত যন ফরিবো। তো অতএব আঁর অতি দুঃখ ভারাক্রান্ত হৃদয় রিয়েল অইলেও আঁই আঁর মাইয়ারে তোঁয়ার আতত তুলি দির। তুঁই আঁর মাইয়ারে হনোদিন হনো দুঃখ ন দিবা। তোঁয়াত্তু যদি হনোদিন হনো কিছু প্রয়োজন অয় তুঁই দিত ন ফারো, তুঁই আঁরে হইবা বাজি। আঁর মাইয়ার লাই বুলিয়েরে আঁর আত উন্মুক্ত, আঁর মন উন্মুক্ত। যেত্তে যিয়ান চাইবা, এত্তে ইয়ান ফাইবা বাজি। অনে এই বিষয় লই হনো টেনশন ন গইজ্জন। আঁরাত্তু তো হনো কিছুর অভাব নাই, যদিও বা প্রয়োজন অয়, অনরে অবশ্যই ফোন গইজ্জুম। আর অ বিয়াই, অনে টেনশন কিল্লা গরন দে? ইবা আঁই আঁর ফোয়ার বউ লই যাইদ্দে ন তো, ইবা আঁর মাইফোয়া লই যাইদ্দে। আঁর তো হনো মাইফোয়া নাই, অনর মাইফোয়ারে আঁই ফুলে ফুলে রাইক্কুম। আর আঁর ফোয়া সোনার টুকরা, আঁর ফোয়া বউর গাত উগ্গো যদি টোকা দেয়, ইতারে আঁই সব মারি ফেলাইয়ুম। আব্বা, হানা ফিনা ঠিক মতো হাইয়ন। রাইত গরি ঘরত ন আইস্যন, তাড়াতাড়ি আইস্যন। ও প্রিয়া, আঁর বাফরে ওষুধ ধরো ঠিক মতো দিবি। তুই ইন লই চিন্তা ন গরিস, আর তুই অউর ঘরত যাই সুন্দরভাবে ঘর সংসার গরিস। আর আঁই কিছুদিন ফর ফরে তোরে চাইতো যাইয়ুম। অ বিয়াই, আঁরার দেরি অই যার গই, আঁরা এক্কানা রওনা দিলে ভালা অইতো ফারলো। চলন, অনরারে গাড়িত তুলি দিয়ে। চলন। ও মা, মা রে, ও মা তোর তুলনা নাই রে দুনিয়ায়। আঁই এতদিনে বুঝিতে ফাইল্লাম রে ও মা, এতদিনে বুঝিতে ফাইল্লাম তুই মায়ার মরি যাই। ও মা, মা রে, ও মা তোর তুলনা নাই রে দুনিয়ায়। ইদ্রিস। কিয়রে, তুই এডে ফরিয়েরে গান গর, আর উন্দি লঙ্কা কাণ্ড অই যার গই। কি? কি এতে? তুই কিছু হইত ন ফারস? না, মালিকে গাইল দিয়ে নাকি? আঁই ইন্দিন নেত্তি তো আঁত্তুন এক্কা হারাপ লাগিল এতল্লাই। আরে মালিকে গাইল দিয়ে দে নয়, তোর মাইদ্দে মহা ধুমধাম গরি তোর বইনর বিয়া অই যার গই, তোর তো হনো হবরই নাই। তোরে ইতারা দশ ন দে। ফাহিমর বিয়া অই যার গই দে? অ। হঁত্তে, হঁত্তে? আরে আজিয়ে, আজিয়ে ইতারা ক্লাবত মাইদ্দে বিশাল গরি অনুষ্ঠান গরের, বুইজ্জস না? আর তুই তো হলি, তুই ইতারে হলত খান গরি মানুষ গইজ্জস বুলি, তোরে ছাড়া ইতারা হন্ডিল্লা বিয়া দি ফেলার দে। আরে না, আঁই তো ঘরত নাই। আঁই তো ঘর ছাড়ি আইগি, আঁই হডে গিয়ি না হডে গিয়ি ইতারা তো হইত ন ফারে। এতল্লা আঁরে ন হঅ দে। তুই এহন তুই ন যাবি নে, তোর তো যন দরহার নয় নে, তুই ভাই নয় নে? যাইয়ুম মানি, হামোক্কা যাইয়ুম ধরো না। ফাহিম অউর বাড়িত যার গই। ফাহিমরে, তুই বিশ্বাস গর, ফাহিমরে আঁই ছোডত্তুন লতি কুলত গরি বড় গইজ্জি দে। আঁত্তুন স্বপ্ন আছিল, বুইজ্জস না? ফাহিমরে আঁই নিজর আতে বিয়া দিয়ুম। কিন্তু সাব, দুঃখর বিষয় অইলদে আঁই হইজ্জা গরি ঘরত্তুন আই গিয়ি তো, এতল্লা বুলি আর তারা কিছু হই ন ফারে। আচ্ছা, শুন, আঁই এহন যাই। আঁই জানি ইবা আঁল্লা অপেক্ষা গরিবো, তুই এক হাম গরিস ভাই, তুই আঁর হাম ইন গরি দিস কেন? আচ্ছা। আঁই যাই। ও, আচ্ছা, আঁর আরেক্কান স্যান্ডেল। ধর, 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 এই। একবারে হনো চিন্তা ন গরিবি। আরে ফাহিম, তোর বিয়া অই যার গই? ও, তোর বিয়া অই যার গই দে আঁরে ন হবি নে, আঁই আরো হবর টবর ন ফাই অমো। বিয়ার দিন ফইজ্জন্ত আঁরে ন হয়, আঁই টেম্পু হাম গরে দে, টেম্পুর ঘরর মাঝে আছিলাম। আঁরে এক্কা গরি ন হইবা। ও ভাই, যেহেতু তুঁই আঁর বইনরে বিয়া গরি ফেলাইয়ো, ইবা আঁর বড় আদরর বইন, আঁই আঁর বইনরে বেশি ভালোবাসতাম। বিয়াদব, তোরে ন হইলাম দে আঁর চুগত সাবুত দি ন ফরিবল্লা? তোর কেন সাহস, গরিবর বাইচ্চা গরিব, চরর ফোয়া চর, তুই আঁর চুগর সামনে কি? আব্বা, ইতে প্রত্যেক সীমানা অতিক্রম গরি ফেলাইয়ে। ইতারা আঁর হউর গুষ্টির হাছে ইতার মান সম্মান বেগ্গিন ডুবাই ফেলাইয়ে। ইতারে কিল্লাই বেড়াই দিচ্ছি দে? তুই আঁরে, তুই আঁরে। এই, তোরে মানা গইজ্জিলাম দে না, বিয়ার 2-3 দিন ফরে গরি আইয়নর লাই। তুই আজিয়া বিয়ার দিন বর্ডার গরি কিল্লাই চলি আইছস? তুই জানস দে আঁর মাইয়া তোরে দেইত ন ফারে। তো আঁর মাইয়া তোরে দেখিলে ইতে জ্বলি বলি উডে। হ্যাঁ, হ্যাঁ, চিন্তা গইজ্জিলাম তো, ঠিক আছে, আঁল্লই গুসা গইজ্জে, আঁরে গুসা গরি দুঁরাই দিয়ে, কিন্তু আজিয়া তো ইবার বিয়ার দিন। আঁত্তুন তো আশা আছিল, ফাহিমরে বিয়া দিবো, আঁই ফাহিমরে বিয়ার মাঝে বউত ডইল্লা হাম গইজ্জুম, হানা ফিনা হাইয়ুম, কিন্তু আঁরে যে তোঁয়ারা ন হইয়েরে ফাহিমরে বিয়া দি ফেলাইবা, ইয়ান তো আঁই বুঝিত ন ফারি। আর বিয়া হাইবো দিতে, বুঝন নে, কুত্তার ফেডত দুই ফিডা খুঁজের দে। এই, তোর কি সাহস? আঁর বিয়া দিবো, তুই এডে নাচিবি, হাসিবি, গান গাবি, ওরা, তোর নান ভিখারি আঁর বিয়াত রাইক্কুম ইয়ান তুই স্বপ্নত কেনে ভাবিলি? আচ্ছা, ঠিক আছে, আঁর ভুল অই গিয়ে বাজি। আঁই মনে গইজ্জিলাম দে বাজি, তোরে আঁই আঁর মাইয়ার বিয়ার ফরে লই আইস্যুম। কিন্তু দেই যে না, তোরে আর ঘরত আনন যাইতো ন। কারণ আঁর মাইয়া নাইয়র টাইয়র আইয়নর ফরে তোরে দেহনর অঙ্গে অঙ্গে তেলে বেগুনে জ্বলি উডিবো। তারফরে আঁর মাইয়া এই ছোড ইবার অইয়ে, ইবার অঙ্গে তুই দুর্ব্যবহার গরস, ইবাও তোরে সহ্য গরিত ন ফারে। তোর আরেক্কান সমস্যা অইবো। তুই বাদে আঁর অঙ্গে আর যোগাযোগ ন রাখিস, তোরে আঁই ছোড হালত্তুন ফস্যিন আনিলাম, তোরে ফালাইলাম, তোরে বড় গইজ্জি, এহন তুই রথে ঘাটে হাজ গরানর মতো অবস্থা আছে, তুই যাগই, ওই টেম্পুর এডে আছিলি, এডে তুই থাই, আর হনো মিক্কা যাইয়ারে নৌকা টৌকা চালাগই, নইলে ফাহাড়র মধ্যে খেত কামাল গরিয়ারে থাকগই। ঠিক আছে, আম্মা। ঠিক আছে, আঁরে মাফ গরি দিয়ো তোঁয়ারা। আব্বা, চলন। চল। এই, কি চর তুই? ই কি চর দে কিল্লা? চল, আয় তুই আয়। তোর লগে হতা আছে, আয়। তুই আঁরে কিল্লাই গেলি দে? হ্যাঁ? তুই আঁরে কিল্লাই গেলি দে? আঁই তো মনে গইজ্জি তোরে তারা সাদরে গ্রহণ গরিবো, তোরে তারা হাবাইবো টাবাইবো, বিয়ার মধ্যে লই যাইবো। তোরে যেন গরি তারা দেখিলাম অত্যাচার গইল্লো, তোরে যেভাবে মাইল্লো, আঁর তো মনে অর দে তুই কেন ইতার অত ফোয়া ফানলার। পাগল ফোয়া ন তুই ইতার। ঠিক হইয়স বদ্দা, আসলে তো আঁই ফোয়া ন। কি? আঁরে বলে হর ফেঁড়াই ফেললে বদ্দা। কিন্তু বিশ্বাস গর বদ্দা, আঁই হনোদিনও ইতারারে ফর ন ভাবি। আঁই সর্বোচ্চ চেষ্টা গইজ্জি ইতারারে ভালা রাইবল্লাই। ভালা কি আর? আঁত্তু তো টিয়া ফইসা নাই। আঁই হাজ কাম গরি যদ্দুর ফারি এদ্দুর এরি। কিন্তু না, ইতারা হনোদিন আঁরে মনত্তুন ভালা ন বাসে। আঁই লেহাফরা ফইজ্জন্ত ন গরি, শুধু হাজ কাম গরিবল্লা বুলি ইতারার। এই ফাহিম, ফাহিমল্লা আঁই কি গইজ্জি ইন তো তোরে হই আগে। ইবা যে আঁর লই এইল্লা এক্কান ব্যবহার গরিবো ইতারা, আঁই কল্পনা ন গরি। আঁই যদি জাইনতাম ইতারা এদ্দুর মাইনষর সামনে আঁরে বেইজ্জত গরিবো, তইলে আঁই ন যাইতাম। আঁই তো বুইজ্জি দে তোরে ইতারা আপ্যায়ন গরিবো, আদর গরিবো। এহন দে বেক্কিন উল্টো। আচ্ছা, তোর কি মনত নাই তোর মা বাপ হডে? না বদ্দা, আঁই তো ছোডত্তুন বড় অইয়ি দে ইতার ঘরত। আঁই মা বাপ দুনিয়ান আঁর মরে ভাবিতাম, কিন্তু ইতারা আঁরে এস্তরে এস্তরে ধাপে ধাপে বুঝাই দিয়ে দে আঁই ইতারার হনো কিছু নই, আঁই ইতারার হনো আপন নই। যাই হোক বদ্দা, আসলে আঁত্তুন বাঁচি থাইবার ইচ্ছাগান মরি গিয়ে। যারাল্লা আঁই সারা জীবন উৎসর্গ গরি দিই, ইতারা আঁরে কি গইজ্জে তুই তো দেইখ্যস। আজিয়ার ফরত্তুন আঁই এই এলাকাত ন থাকিম। আর দুই চোগে যিক্কা দেখি ইক্কা যাইগই। হনে হইয়ে দে, হনে হইয়ে দে তোর কেউ নাই, হডে যদ্দে তুই? আঁই তোর বড় ভাই, তুই আঁর ছোড ভাই। তুই আজিয়া আঁরে ছাড়া আর হনো মিক্কা ন যাবি। ও মা। কি রে? কি রে? অয় ইদ্রিস? আরে, ও ভাই, কি রে? আয়, আয়, কি রে কইদ্দি? অয় ইদ্রিস, হতা হ। হতা হ। ও মা, আয়, এক্কেনা ফানি, ফানি আনি, আয়, এক্কেনা ফানি। আল্লাহ। আহা, আহা। ফানি, ফানি, আর এক্কেনা ফানি দঅ বাজি। আরে, আর ফানি লই কা হারাহারি? আহা, কে দঅ না বাজি, আঁর তো উগ্গো মানুষ এমনি ঘুরিয়ে ফরি গিয়ে, এক্কে মানুষ বাজি, গরুরে কুড়া হাবাই বলে ফানি লই। আহা, কুড়া হাবাইলে হাবাইবি ধরি বাজি, দঅ না আগে, আগে দঅ না। দেখো না, মানুষে ফানি কে লই যাগই। কি রে? চাই যাই চাই। ও বা, বালতি দিতে। কি রে বা? বালতি, বালতি। তুই আর বালতি কে লইছ? তুই বাজে। ইবা আঙ্গুর ফরিক্কা রইয়ে। লা ইলাহা ইল্লা আনতা। ইবা হার মার ফুয়া? ও বা, তুই আঙ্গুর ফরিক্কা, কি দে তোরতে? আল্লাহ, আল্লাহ। কি দিবে তে? আল্লাহ, আল্লাহ। ইবা ন দেহো নে কি দে বাজি? মানুষ মরি যারগই। আল্লাহ, আল্লাহ, আল্লাহ। মাথা ঘুরে। হ্যাঁ? মাথা ঘুরে দে বাজি। মাথা ঘুরে দে। আল্লাহ, আল্লাহ, আল্লাহ। মাথা ঘুরে উঠে দে বাজি। আল্লাহ। কেমন চল? হ্যাঁ। চল। এক্কেনা বয়, রেস্ট গর। যাইয়ুম দেরি। তুঁই ইবা কি ডাকো বা? ইয়ান অইলদে, হালা, ইয়ান অইলদে আঁই জন্মত্তুন লতি এই দাগ ইয়ান আছে আঁত্তে। হ্যাঁ? কিয়র দাগ আঁই হইত ন ফারি। জন্মর দাগ। তুই তার ফুয়া। ইবা আঁর ফুয়া। আবু, তুই এতদিন হড়ে আছিলি যে? আরে না। হালা, তুই ভুল গইত্তে লাইগ্যো। আঁত্তু তো মাও নাই, বাফও নাই। আঁর মা বাফরে আঁই হইত ন ফারি হালা। তুই কিল্লা আঁর মা অইবা? তোরে ফুত, আঁই এক বছর যে লই, আঁই মার্কেটত গেলাম। তারফর তুই যহন হাঁদর, আঁই মনে গইজ্জি তোত্তে ক্ষুধা লাইগ্যে। তোল্লাই আঁই ও ফুত নাস্তা আনিবাল্লাই গেইয়ি, উগ্গা মহিলারে হইদি, আঁর ফুয়া এক্কেনা চাইয়ো। আঁই যে মাত্র নাস্তা লই আইস্যি, আঁই দেইদ্দি মহিলা ইবাও নাই, তুইও নাই। তারফর ও ফুত আঁই তোরে টুয়াইতে টুয়াইতে ফল অই গেইয়ি। হ বছর আঁই শুধু হালি টুয়াইদ্দি, হত ডাক্তার, বৈদ্য, উজা, বৈদ্য, হনো মিক্কা ন যাইদি বাদ নাই। যে যেডে হইয়্যে, আঁই ও ফুত এডে গেইয়ি তোল্লাই। সত্যি কি তুই আঁর মা? হ ফুত। মা, আঁই তোল্লা বুলি হত হষ্ট ফাইয়্যি হইত ফারস না। তুই তো উগ্গা মা ডাকিবার মানুষ ন ফাই। আঁই যহন ছোড আছিলাম, মাইনষর ফুয়া অক্কলরে বাফ মায়ে কুলত লইতো, কিন্তু আঁরে হনিক্কা কুলত ন লইতো। যহন আস্তে আস্তে বড় অইয়্যি, মার অভাব আরো বেশি, আরো বেশি আঁরে হষ্ট দিয়ে। আঁই তো মনে গইত্তাম তো আমার তুই মরি গিয়স গই। কিন্তু তুই যে এডে বাঁচি আছস, ইয়ান তো আঁই ন জাইনতাম। আর তুই থাহনর ফরও মাইনষে আঁরে এভাবে অবহেলা গইজ্জে, কিভাবে নির্যাতন গইজ্জে, একমাত্র আঁই জানি দে। শুধু মার অভাব শুধু আঁই বুঝি দে, আর যারাত্তু মা নাই তারা বুঝিবো দে। হয় ইদ্রিস, তুই তো এহন মা ফাইয়্যস। ঠিক আছে ভাই, তুই মার হাছে থাক। আঁত্তে তো কেউ নাই, মাও নাই, বাফও নাই। আঁই আঁর হাছে, আঁর বাড়িত থাইক্কুম, তুই আঁর হাছে যাইয়েরে হাজ হাম গরিবি। না, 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 তুইও থাবি। তুই নইলে তো আঁই এক্কান আশ্রয় ন ফাইতাম। তুই আছস বুলি আজি আঁই দুয়া ভাত হাইত ফারি। আল্লাহ আঁর ফুয়ারে আঁর বুকুত ফিরাই দিয়ে। হ্যাঁ, চলো, অ ফুত, আজি তুই তোঁয়ারা, তুইও আজি আঁর উগ্গা ফুত। আল্লাহ আঁরে এক ফুত হারাই দুই ফুত আল্লাহ মিলাই দিয়ে। আইয়ো। চলো ভাই। আইয়ো, চলো। আইয়ো। আল্লাহু আকবার। চলো। কি রে, দেহন নি? হড়ে গেইয়ে গই? তরহারি হদুন ফুরি যার গই। কি রে অডি? বালতি বেলে হড়ে গেলি দি? আম্মা, ফানি লাগিলাম দে। তুত্তে এহন ফানির লাই যন জরুরি। ফানি লাগি তো ভালা হতা, এডে ফানি নাই, বালতি বা হাইল্লা ন ফাইজ্জুম দে, তলে আবার আই গিয়ি দে। তোরে হইলাম না এহন ফানির লাই যাইবার লাই? তোরে দে হইলাম বাইয়ুন খেতিত যাইয়েনে হুব দিবার লাই, দিলি নি? আম্মা, ইন আঁই ন জানি। ইন ন জানস? নেক তো ঠিকই চিনস। ও বাবা, হনো হাম হইলে মত্তর ইয়ে। ইয়ান ন জানি, ইয়ান ন জানি, ইয়ান ন জানি। হ্যাঁ, কি জানস দে কি? তোর মা বাফে তোরে কি শিখাইয়ে দে বেডি? আম্মা, মা বাফ তুলি হতা ন হইবান। গাত লাগের। আঁর মা, আঁর বাফে, আঁর মায়ে আঁরে হনোদিন এক্কান কেঁচির দুইয়ান গইত্তো। ইয়ানই তো সমস্যা। এক্কান কেঁচির দুইয়ান গইত্তো ন দে দে, আজি হনো হাম ন জানর বেডি। হনো হামে হারাম নাই। চাগো মাইনষর বউ অক্কল ফজরত 5টা বাজে উডি হাম বেক গরি আজর অই যার গই। হ্যাঁ, তোরে শুধু হইলাম দে আঁই বাইয়ুন খেতত যাইয়েনে এক্কানা হুব দিবার লাই। ইয়ান ন ফারর। আঁইও চেষ্টা গরি অনর যোগ্য বউ অইবাল্লা। ন ফারিবি। আঁর যোগ্য বউ অইত ফাত্তি ন, যে হাইচ্চত, যে হাইচ্চ হারা তুত্তে, শুধু নেককান লই ঘরর ভিতরে, রুমর ভিতরে বই তাহিলে ন অইবো তো। আম্মা, আঁই তো খুব চেষ্টা গরির অনর যোগ্য বউ অইবাল্লা। অই ন ফারিবি তো। আঁর ফুয়ারে ভুলাইয়ুস দে। ও মারে মা, আঁর ফুয়া কি দেহি, কি দেহি ফলে গিয়ে। ফেমর মধ্যে ফাঁসাই, তাবিজ গরি আঁর ফুয়ারে শেষ গরি দিয়ে। ইন ছাড়া আর কিছু ন জানস। ফেম ফিরিতি বালাই শিইক্কস রি। এহন হামকা ন জানস। হ্যাঁ? ও মা, আবার নেকা হান্না হান্দার। আল্লাহ, ইবা কার হোয়ালত দিলি? হ্যাঁ? হ্যাঁ, জালত্তুন দেহি দি হত সৌন্দর্য, হত ইয়া, ভাগ্য লক্ষ্মী বউ। ইতিরে আনিবার ফরত্তুন আঁর ঘরর ভাগ্য গেইয়ে গই। আঁই যত কিছু গরি না কেন আম্মা, অনর মনর মতো ন অয়। কেন গরি অইবি? কেন গরি আঁর মনর মতো অইবি? আঁই যিয়ান হই তুই ইয়ান ন গরস। তুই হালিয়া তরহারি হদুন ফুরি ফেলাইয়ুস। তোর বদ্দিন হানা নাই কি? তোর বাফে আনি আনি দে দে। আম্মা, আঁই তরহারি চুলাত দিয়েরে গরুরে কুড়া হাবাইতে গেলাম দে। তোরে হইলাম দে তরহারি রান, তুই গরুরে কুড়া হাবাইতে যর বেডি। বেশি অ্যাডভান্স অই গেইয়ুস দে, মনে গইজ্জস দে, ফেম যেইল্লা গইজ্জস, সংসারর হাম অইল্লে, ফেম গরি গরি আঁর ফুয়ারে শেষ গইজ্জে, আঁর ফুয়া বরবাদ অই গেইয়ে, আঁই এহন কেন গইত্তাম? আঁই ইতিরে তো মনে হদ্দে গলা চিবি মারি ফেলাই। আবার বলে ফানির লাই গেইয়ে বলে, ফানির লাই যাই বলে, ফানি ন আনে, হইল্লা বালতি লই ইবা বলে ফাইত্তো ন। দুই বাসন তো ঠিকই হাইত্তো ফারস, হ্যাঁ? যা, যা, তোরত্তু কিছু গরন ফইত্তো ন, বাইন যে খুব দেখি। বাপরে বাপ, আর ইবা কি গলাত দিল দে, হ্যাঁ? কিচ্ছু হনো হাম ন শিকায়, বালতি উগ্গা লইয়ে না, ফানির লাই যাই না বলে, ফানি ন আনে দে। এই, ফুনো না কি হইর? কি দে? আম্মা আঁরে হত তোর হতা হইয়ে। কি হইয়ে দে আম্মা? আম্মা হদ্দে আঁই বলে হনো হাম ন জানি, হরস ন জানি। তো হাম ন জানো দে, তাহলে হইয়ে দে হাম ন জানো। এই, তুই তো জানো, আঁই হনোদিন বাইয়ন কুব দে, মরিচ কুব দে, খেতত যাইয়েরে হর বাঁধি হাজ গরে, এদুক এত এত ডেকচি গরি ভাত রাঁধে, ইন আঁই হনোদিন ন গরি, আঁর ঘরর মধ্যে এইল্লা হনো পরিবেশ ন আছিল, তুই তো জানো। এই চ, এডে তাইলে হাম গরিয়েরে হন ফরিবো। আচ্ছা, আঁরা এক্কা হাম গরম, এডে তাইলে তো হাম গরি হন ফরিবো, তার চেয়ে এক্কা হাম গরম, আঁরা দুনোজনে শহরত যম গই, এডে তুঁই বড় হনো অফিসত চরি গরিবা, আঁরা তারফরে এডে দুনোজনে এডে সুখত থাইক্কুম, ভালা থাইক্কুম, আঁরা আলাদা অই যম গই। এই, কি হঅ দে তুই? তোর মাথা ঠিক আছে? আঁই আঁর মারে, যে মা আঁরে 10 মাস 10 দিন গর্ভ ধারণ গইজ্জে, এই মারে ফেলিয়েরে তোরে লই যাইবার লাই শহরত যাইয়েরে বসবাস গইজ্জুম? ছি, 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 ছি। এই হতা তোর মুখত্তুন বাইর অইয়ে কেনে? আঁই তো ন হই দে আম্মারে ছাড়ি যও, আম্মারে তো লইয়েরে যম গই চলো। এডে গ্রামর মধ্যে হনো ভবিষ্যৎ ন অইবো আঁরার। গ্রামর মধ্যে ভবিষ্যৎ ন অইবো? কি আঁর 14 ফুরুষ গ্রামত হরি গেলে ন হয়? আঁর তো হাম ইন গইত্তে বেশি হষ্ট লাগে। এডে তাইলে, এডে হাম গরিয়েরে হন ফরিবো, আঁর সাফ সাফ হতা, আর বিভিন্ন হতা আঁই হইত ফাইত্তাম ন। আর নইলে তোর গালত দি ইতুন ফতুন চলিবো। এহন ইত্তুন সর, আঁর সামনে, চোখর সামনেত্তুন যা। কি হঅ দে? আঁর মারে ফেলিয়েরে আঁই আলাদা অই যাইতাম, জুদা অই যাইতাম, শহরত যাই হাইতাম, বার বাহ, কি শখ মাইয়াফোয়ার। এনে কেলাউন একবারে মজি গিয়ে গই। আজি হালিয়াই ফাই যাবি গই। গিয়া আজি আইছে না, আইছে না। ইতারা আঁরে তিন চাইরবার টেলিফোন গইজ্জে এই পর্যন্ত। আব্বা, আইছি। ইবা কিল্লাই লই উদ্দা আবার? এত ব্যাগ উগ্গা কিল্লাই লই উদ্দা? ব্যাগ লই দি, তুই তো মার্কেট গইত্তে গইত্তে বউত মার্কেট গরি ফেলাই, ইতির লাই, দিয়র লাই, ইতির জামাইর লাই, ইতির লাই, মার্কেট গইত্তে গইত্তে 12-13 শপিং ব্যাগ অইয়ে। তে লন তো বড় লাকিস লই ফেলাই দেখ বারে। আচ্ছা যাক, ঠিক আছে, এনে কেলাও গাছত্তুন ফাকি লই দিবা কেন এই কেলা? আব্বা, তুই আবার কেলা ছাড়া কিল্লা হাইত্তো রে? ইবা ফাগিলে আর দুধ দিয়ে দুয়া ভাত খাইতো চাইলাম। দড়ি, তুই কিয়া হর? আঁর এই মাইয়া, আঁর ননাইয়া মাইয়া, ইতে এক্কানা কেলা হাইতো চা, এই যে দুধ দিয়ে আর ইতে হাইবো। আচ্ছা ঠিক আছে, হাডি ফেলছে তো ভালা, আর কি গরিবা? আফুনি হন আর আঁর হন এক। আচ্ছা, হতা কেন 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 গরি হতা বেশি ন হ, ব্যাগ ট্যাগ ল, চল এহন যাইগই। আইয়ো। হতবার টেলিফোন গইজ্জি হইত পারস না? আচ্ছা ঠিক আছে আব্বা। পারবি না, পারবি না? পারগুম, পারগুম। চল। চলো। ও ফাহিম, ফাহিম। দেখো, আঁর জামাই। ও জামাই। দুলাভাই। ও, এ রক্ত কিয়া? ও ফাহিম, ও বিয়াই, ও বিয়াই। জি আব্বা, জি। হ্যাঁ? কেন অইয়ে দে? আরে কেন অইয়ে দে? আঁই হইত ন ফারি আব্বা, আঁই তো ফাঁকঘরত আছিলাম। এই হাম হনে গইল্যে রে বা? উগ্গা দরদ জিয়ন্ত মানুষরে এই বাড়ির সামনে খুন গরি ফেলাইয়ে দে তোরা কেউ ন জানস? আব্বা, আঁই তো শেষ অই গেই গই। আম্মা আঁরে রান্নাঘরত ফাটাইয়ে আঁই এডে রাঁধির। আম্মা, অনে হড়ে আছিলেন, এত বড় ঘটনা ঘটি গিয়ে? আঁই বাড়ির ফিছদি, বাড়ির ফিছদি গেলাম দে এক্কানা। ইতার লগে হারঙ্গে শত্রুতা আছে না? আব্বা, হনিক্যার লই শত্রুতা মিলাই, হনিক্যার লই হইজ্জা গইজ্জে দে হনদিন ন দেখি আব্বা। এ হাম হনে গরিত ফারে? আঁর মনে অর দে আঁত্তে এহনই থানাত যাইয়েরে, তা পুলিশ টুলিশ লইয়া আইয়েরে, এডে এগুলা তল্লাশি গরা ফরিবো। ও বিয়াই, ও বিয়াই, আঁই তো একদম একলা অই গেই, আর ফরে আঁই ও বিয়াই, কি হতা হন, আঁর মাইয়াফুয়া বিধবা অই গিয়ে গই। আব্বা। আঁর বুকে নি বদ্ধ রে। আঁর এনে আদরর মাইয়া বিধবা অই গেল গই। ও বিয়াই, আঁই বুঝিত ন ফারির দে, আঁর ফোয়ার শত্রু হন আছে, আঁর ফোয়ারে হনে মাইজ্জে। আঁই মাইজ্জি দে। তুই? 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 তোর কি ক্ষতি গইজ্জিলাম আঁই? তুই আঁরে এই বিধবা গরি দিয়ে, হারামজাদা। তোরে আইজা মারি ফেলাইয়ুম, মারি ফেলাইয়ুম। এই, তুই আঁর উগ্গা এন সহজ সরল, উগ্গা সহজ সরল মাইয়ার জামাইরে কিল্লাই তুই মারি ফেলালি যে? ইতারে মারি ফেলাইয়ুম আঁই। ইতে সহজ সরল নয়, ইতে মানুষ নয়, ইতে উগ্গা অমানুষ। অহনো অমানুষ, হনো মানুষ আঁর বইনর জামাই অই দুনিয়াত বাঁচি থাকিবার হনো অধিকার নাই। এই, আজে বাজে হতা ন হইস। আঁর মাইয়ার জামাই খুব ভালা। আঁর মাইয়ার জামাইর নামে হনো বদনামি নাই এডে। তুই উদা উদা অই, তুই ক্ষোভত গরি তোরে আঁর ঘরত্তুন বাইর গরি দিয়ে দে, আঁর মাইয়ায় তোরে আঁর ঘরত্তুন বাইর গরি দিয়ে দে। এই ক্ষোভত ফরিয়েরে তুই আঁর মাইয়ার জামাইরে খুন গইজ্জস দে। না, ইতার ফতি আঁর হনো ক্ষোভ ন আছিল। আঁর হনো ক্ষোভ ন আছিল। আঁত্তু শুধু হষ্ট আছিল দে, বুক ভরা হষ্ট। ইতে যিয়ান গইজ্জে ইয়ান যদি অনে জানিতাম, বেগ্গুনর আগদি ইতারে অনর আতে খুন গইত্তাম। এই, এই হারামির বাইচ্চা, আঁর জামাই কি গইজ্জে দে, তোর কি অপরাধ গইজ্জে দে? আইজা তোরে মারি, আঁর জামাইরে মাইজ্জে জিনিসর প্রতিশোধ লইয়ুম। হ, তোর কি গইজ্জে, তোর কি ক্ষতি গইজ্জে, হ? ঠিক আছে, ঠিক আছে, তইলে ইতারে আঁই কিয়ল্লা খুন গইজ্জি, তোরা ফুন। কিরে ইদ্রিস, তুই হড়ে যার দে? আঁই এক্কা হামে যাই দে, টেম্পু। হড়ে হাম, হড়ে? আজি তো এন বর হনো হাম নাই, হাম বেক্কিন আঁই সারি ফেলাই তো। ও ভাই, আঁই এক্কা আঁর বইনারে চাইতো যাই দে। কি? ও, বিয়া দিয়ে লতি তাই যে আঁই একবারও ন যাই। আঁই জানি, ইতারা আঁরে এক্কা হম দেইত ফারে, কিন্তু আঁই তো দেইত ফারি। আঁত্তু ফরান ফুরের দে কেনগরি হইত ফারেন না। আসলে চিন্তা গইত্তে দে দোয়ানত্তুন। ইবা অইলদে ওই নাইক্কল দি আইসক্রিম আছিল দে, নাইক্কল দি আইসক্রিম বেশি ফছন্দ গইত্তো। আইসক্রিম বিয়ারি টিয়ারি ফাইলে নাইক্কল দি আইসক্রিম হউগ্গা লইয়েরে এক্কা চাই আইস্যুম বই। আসলে আঁই চিন্তা গরির দে, তোর চামড়ান কি দিয়েরে বানাইয়ে? তোর চামড়ান হনো গন্ডালর চামড়া দি বানাইয়ে নি? তোরে এতিক্কিন অফমান গরনর ফরে, তোরে জুতা দি ফিডানর ফরেও, তুই কেন এই বইনর হতা নাম লর? ও ভাই, তোত্তু তো বইন নাই, এতল্লাই তুই বইনর মর্ম ন বুঝিবি। ইবা তো আঁর বইন না। আঁরে ফর ভাবিলো, আঁই তো ইবারে আঁর বইনর মতোই ছোডত্তুন বড় গইজ্জি। ইবা আঁরে দেইত ন ফারের দে, ইবা বড় অনর ফরদি লতি, আর নইলে ছোড হালে ইবা আঁরে খুব আদর গইত্তো, আঁরে ছাড়া থাইত ন ফাইত্তো, ন বুঝস? আঁই কিন্তু যাই, আঁই কি যাই চাই আই, দূরত্তুন চাই আই যাইয়ুম, বুঝি ইবার লই হতা ন হইয়ুম দরহার অইলে। এই, তোরে মানা গরি দে তুই ন যাইস, বুঝিস না? এডে গেলে তুই আরো অপমানিত অবি। আঁই ন চাই তুই অপমানিত অ, তোরে অপমানি গইল্লে আঁর হইজ্জাত লাগে ভাই। আরে, আঁই হইদ্দে না, আঁই সামনে ন যাইয়ুম। আঁই হেনে দূরত্তুন চাই থাকিম দে, দূরত্তুন চাইয়েরে, আঁই মন ভরি চাইয়েরে আই যাইয়ুম, তুই চিন্তা ন গরিস। আঁই ইতারার সামনে যাইলেও না, আঁরে অপমান গরিত ফারিবো। তুই হাজ কাম গরিল, আঁই যাইয়ুম আর আইস্যুম। আচ্ছা, ঠিক আছে, তুই শহরে আইস, আঁই কিন্তু তোরে ছাড়া ভাত খাইতাম ন। আচ্ছা। ও আল্লাহ রে, আঁরে মারি ফেলার দে আম্মা। আল্লাহ, আঁরে লেগে ন মাইজ্জো না, বেশি দুখ পাই। দুখ ন ফাবি, দুখ ন ফাবি। তোরে সারাক্ষণ হাম হইতাম হই, হনো হাম ন হরস, এই আম্মা সাবে হরিত ন ফারস। এনগরি বউ কিল্লা ফিডর দে? তুই ন জানস, বউ মাইল্লে ঘরর ভাগ্য লক্ষ্মী যায়গই দে? ভাগ্য লক্ষ্মী ইন বউত আগে গেইয়ে গই আর। এই অমাইনষর বাইচ্চারে যেদিন ঘরত আইন্নি, এই দিনত্তুন আঁর ভাগ্য লক্ষ্মী বেক গেইয়ে গই। তুই একবারে হত্ত লক্ষ্মী আছিলি দে। অমাইনষর ফোয়া, একবারে জুতা দি ফিডিয়েনে গাল সহ ফাড়াই দিম। ইতিরে আনিবার আগে আঁই স্বাধীনতা আছিলাম, স্বাধীনভাবে চলিত ফাইত্তাম। ইতিরে হনো হাজর অর্ডার দিলে ইতে হাম ইন গইত্তো ন চায়। টাইম মতন এক গ্লাস ফানির হতা হইলে ইন ফইয্যন্ত আনি দিত ন ফারে। তো ন গইল্লে ঘরর হাম ইন গরের হনে? তুই গরর দে? ইতে তো গরের। ইতে হরের, কিভাবে হরের, ইন আঁই ভালা হরি দেখির। তা তাইলে বুলি তুই বউর গাত আত তুলিবি নাকি? ন হরি কি গইজ্জুম? সারাক্ষণ বড় ভাই ফোনে হতা হইবো, এন হইবো, তেন হইবো, 24 ঘন্টা ইন লইয়া থাকে। আর ঘরর হাজ হত্তে হর দো? আচ্ছা, ন চিল্লাইস, ও বউ, তুই যা, যাইয়েনে হতন শুই থাক গই। যা, ন হাঁদিস, যা। শুই থাক তো, দরদ দেহার দে আম্মা, কিভাবে সুন্দর হরি। বেশি ন মাতিস, অমাইনষর ফোয়া, গাল সহ বুতা বানাই দিম। তুই আর লড়াই। হরে যেতাম। না, বেশি মাতিস, বেশি মাতিস। এই না। হারামজাদা, গাধা কা তুই? বউ যদি মারস, ফাড়া ফত্তি বেশি কি হইবো দে? হইবো দে ইতে বউ মারের, বউর উদ্দি নির্যাতন গরের। তুই ন মারি কি তো মামা? এক কাম গর, বেচি দে গই। বউ বেচি দিতাম? ও, বউ হড়ে বেইচ্চুম আঁই? বেডা, ইন্ডিয়ার মধ্যে মাইয়াফোয়া অক্কল ফাচার গরের দে, এরে যদি একজন দে 10 লাখ টিয়া গরি দিবো। 10 লাখ টিয়া ফাইয়ুম? ও। তো আঁর বউ বেচি ফেললে? আহা, তোরে সুন্দর চাই এগ্গো বিয়া গরাইয়ুম দে ওডা। ও আচ্ছা, ঠিক আছে। আফদ বিদায় অইবো, আঁই 10 লাখ টিয়া ফাইয়ুম। ও মা, আচ্ছা, এক্কান হতা আছে রে। কি হতা? ইতার বা যদি কিছু ফুছ গরে, কি জবাব দিবা? দূর ওডা, হবি দে বেডা উগ্গোর লগে ধাই গেইয়ে গই। এনে আঁরা উল্টা ইতির উদ্দি দোষ দিয়ুম। বুঝোস? ঠিক আছে মা। আচ্ছা, বেইচ্চুম দে, এইল্লা হনো সন্ধান দত্তর আছে না? আছে, তুই মুন্নার লগে যাই দেহা গরিবি নি, মুন্না মাইয়াফোয়া ফাচার গরে। ইতার লগে দেহা গইল্লে অই যাইবো গই, অ্যাডভান্সও দিবো 5 লাখ টিয়া। অ্যাডভান্সও দিবো না? ঠিক আছে মা, তাইলে আঁই মুন্নারে ফোন গরি গই। যা, যাইয়েনে মুন্নারে ফোন গর গই। তুই কি মনে গইজ্জোস? তোরে আঁই বাঁচাই? যে জ্বালা যন্ত্রণা তুই আঁরে দর, তোরে দি তো আঁই খেলা খেইল্লোম। হ্যালো, বদ্দা, তুঁই আঁরে এক চালান হত্তে ফাডাইবা দে? হ্যাঁ? ঠিক আছে বদ্দা, তাইলে আঁই টাইমলি চলি আইচ্চুম। হ্যাঁ, আসসালামু আলাইকুম বদ্দা, রাখি তাইলে, হ্যাঁ? বইন জামাই, তোঁয়ারা কি গইজ্জো সব আঁর বইনরে? এই, আঁর বউরে আঁই কিজ্জুম ন কিজ্জুম ইগিন একান্ত আঁর বিষয়। তুই হন? তুঁই বউ ইবা কিনি ন ফেলো। ইবা যেন অইবো কিবা আঁর বইন। তোঁয়ারা মা ফোয়া মিলিয়েরে আঁর বইনরে দিনর ফর দিন নির্যাতন গরিবা, অত্যাচার গরিবা, যা মনে হয় তা গরিবা, লেবারর মতো হাডাইবা। হ্যাঁ, ইন কি মনে গইজ্জো আঁরা কিচ্ছু হইত ন ফারি? এই, তুই হইত ফারিয়েরে কিরিবি দে, কিরিবি দে? তোরে তো ইতারা কুত্তার মতো দুঁরা দে, আর তুই ইতারে কি লাগস দে? মারে বা, যেভাবে হইলি, কিছু এক্কান হরিবি। আর তো কিছু গরা ন ফরিবো। যদি ইবার বাফে জানিত ফারে, তোর টোটালি ছিঁড়িয়েরে আতত লই ফেলাইবো, তুই আইজো মানুষ ন চিনস। ইবার বাফে টোটালি ছিঁড়ি ফেলিবো, আঁই চাই থাইক্কুম, হ্যাঁ? ইবার বাফর টোটালি আঁই ছিঁড়ি ফেইল্লুম দে। বইন জামাই, হতা ফুন, আঁর বইনর গার উদ্দি যদি নেক্সট টাইম উগ্গা মাছিও উড়ে, মানি তুই যদি আঁর বইনর গাত আত তুলস, তোর আত ইয়ান হাডিয়েরে আঁই গলাত ঝুলাই দিয়ুম। এই, হতাবার্তা সাবধান অইয়েরে হতা হবি। তুই চিনস আঁই হন, আঁই বাহার মজুমদার, এক্কা হতা মনত লাইস। এই, ইতে আঁর বউ, ইতির গাত আঁই আত তুইল্লুম, মাইজ্জুম, না কিজ্জুম, ই একান্ত আঁর ব্যক্তিগত বিষয়। এই ব্যাপারে তুই হনো নাক গলাইতে ন আইবি। আঁই কিন্তু বাহার মজুমদার না হাই, ন বুঝস? আঁর বইনর যদি এক্কান কেশরও হতি অয়, তইলে বুঝিত ফারিবি আঁই কি জিনিস এত্তে। হতা মনত রাইস। এই বেডা, এই, যেন মনে হয় এন হন গই। বেডা, এডে নাক গলাইতে আইচ্ছস দে। ইতারা তো তোর 2 পয়সার দামও পর্যন্ত ন দে। তুই বইন বইন হরর বেডা। সর। আঁই কেন গইত্তাম? আঁই তো ফাহিমরে হনোদিন ফর ন ভাবিতাম। আঁর তো যদি আপন ভাই বইন ন থাকিলো, তোঁয়ারা যদি আঁরে আপন ভাই বইন মনে ন গইল্লো, আঁই তো ফাহিমরে আপন ভাই বইন মনে গইত্তাম। আঁই সইজ্য গরিত ন ফারি। আঁই যাইয়েরে ছুরি ইয়ান আনি, ফথমে ইতার বুক বেড়াই দুই ছুরি মারছি, এরফরে গলা বেড়াই খুব মারছি। ইতে কিন্তু আঁরে ছাড় ন দে। ইতে আঁরে মারি দিয়ে। আঁই যদি মরিও যাই গই, অন্তত এহন আঁর আত্মা শান্তি ফাইবো। এই চঅ, এই চঅ। ইতে কিন্তু আঁরে মারে। ভাইয়া, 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 তুই এত বড় হাম কেল্লা গইজ্জস? আঁই তো আঁর পরিস্থিতি ভাগ্যরে মানি না। ও ইদ্রিস! ও ইদ্রিস! ও ইদ্রিস! আল্লাহ! আল্লাহ রে! কি আঁরে শাস্তি দিলা? আঁই এহন কি সিদ্ধান্ত লইয়ুম? আঁরে তো এক্কান মহা বিপদত, মহা পরীক্ষাত ফেলাই দিলা। এক মিক্কা আঁর মাইয়ার জামাই, আর এক মিক্কা আঁর ফোয়া। আঁই এহন কি গইজ্জুম? সব সময় আঁই নির্যাতন, অত্যাচার, অবহেলা, যত রহমর অবিচার আছে বেগ্গিন আঁই ভাইয়ার প্রতি গইজ্জি। যতবার বইন, বইন, বইন হইয়েরে আঁর হাছে আইস্যে, এতবার লাথি উষ্টা দিয়ে গালে গালে চড় মারছি। আঁর বিচার অওয়া উচিত। যে মানুষরে সবচাইতে বেশি অপমান গইজ্জি, এই মানুষ আজিয়া আঁর সুখর লাই আঁর হষ্ট সহ্য গরি ন ফারিয়েরে আরেকজনরে মাইরলো, নিজেও মরলো, নিজর জীবনটা আঁরে উৎসর্গ গরি দিল। ভাইয়া, মাফ গরি দিস। হায়, আঁই তারে চিনি ন ফারি, তারে চিনি ন ফারি, আল্লাহ, চিনি ন ফারি। না, আঁত্তে এহন থানাত যন ফরিবো, থানাত যাইয়েরে আঁত্তে আইনর হাছে, আঁত্তে দুনোজনরে সঁপি দন ফরিবো। তোর আইন, আইন যিয়ান গরিবো, আইন তার নিজস্ব গতিতে চলিবো। এডে আঁর আর কিছু গরনর নাই, আঁর আর কিছু গরনর নাই, আঁর আর কিছু গরনর নাই।